హాయ్ ఫ్రెండ్స్, ఇది వచ్చేసి OnePlus 6. ఇది OnePlus మ్యాక్సిమం అన్ని మోడల్స్కి శాంసంగ్ లోగో ప్రాబ్లం లాగా క్రాష్ డంప్ ప్రాబ్లం ఉంటుంది దీనికి. ఇది వచ్చేసి 99.9% హార్డ్వేర్ ప్రాబ్లం, 0.1% సాఫ్ట్వేర్లో అవుతాయి కొంతమందికి. ఇది బోత్ ర్యాము CPU అన్నీ తీసేసి మళ్ళీ రీప్లేస్ చేశాను. ఫోన్ పర్ఫెక్ట్గా ఆన్ అయిపోయింది. కస్టమర్ వీడియోస్ చూసి అనంతపురం నుంచి పంపించారు, అది పర్ఫెక్ట్గా చేశాను. ఇంకోటి ఏంటంటే, నేను కమెంట్స్ ఆఫ్ చేస్తున్నాను. కమెంట్స్ ఆఫ్ చేయడం వల్ల నాకే లాస్, ఎందుకంటే రీచ్ తక్కువ అవుతుంది. ఎందుకు ఆఫ్ చేస్తున్నానంటే టెలిగ్రామ్లో ఎక్కడ రిప్లై ఇవ్వలేకపోతున్నాను. అందుకని చెప్పేసి మీకు లెఫ్ట్ సైడ్లో 3 డాట్స్ ఉంటుంది, అక్కడ డిస్క్రిప్షన్లో నా అడ్రస్ ఉంటుంది. నెక్స్ట్ టెలిగ్రాము, నన్ను కాంటాక్ట్ అవ్వాలంటే టెలిగ్రామ్ లింక్ ఉంటుంది, అది నొక్కితే టెలిగ్రామ్ ఓపెన్ అవుతుంది, నాతో కాంటాక్ట్ అవ్వచ్చు. ఇంకోటి ఏంటంటే, మా అడ్రస్ వచ్చేసి సందీప్ మొబైల్స్, ఖమ్మం, తెలంగాణ. గూగుల్ మ్యాప్స్లోకి వెళ్ళి సందీప్ మొబైల్స్ ఖమ్మం అంటే ఓపెన్ అవుతుంది, మా అడ్రస్ వచ్చేస్తుంది. వాటర్ ప్రూఫింగ్ ఫోన్స్లోకి వాటర్ ఎందుకు పోతుంది అని అడుగుతున్నారు. ఆ గమ్ కొన్నాళ్ళే ఉంటుంది, కొన్నాళ్ళైన తర్వాత లూజ్ అయిపోతుంది, అప్పుడు వాటర్ ప్రూఫింగ్ ఏమి ఉండదు, వాటర్ వెళ్ళిపోతాయి.